ഹരയേനും സർവലക്ഷണലക്ഷണ്യാനും ലക്ഷ്മീപതയനും സമിതിജ്ഞയാനും വിക്ഷരായനും ഗോഹിതായനും മാർഗായനും ഹേതവേനും ദാമോദരായനും സഹായനും മഹീധരായനും മഹാഭാഗായനും വേഗവതേനും അമിതാസനായനും ഉദ്വായനും ക്ഷോഭനായനും ദേവായനും ശ്രീകർപ്പായനും പരമേശ്വരായനും കരുണായനും കാരണായനും കർത്രേനും വികത്രേനും ഗാനായനും ഗുഹായനും വ്യവസായായനും വ്യവസ്ഥാനായനും വ്യവസ്ഥാനായനും സ്ഥാനതായനും ധ്രുവായനും പരർദ്ദേനും പരമസ്ഥായനും തുഷ്ടായനും പുഷ്ടായനും സുഭക്ഷേനായനും രാമായനും വിരാമായനും വിരജായനും മാർഗായനും നേജായനും നയായനും അനയായനും വീരായനും ശക്തിമതാം ശ്രേഷ്ഠായനും ധർമായനും ധർമ്മവിയുക്തമായനും വൈകുണ്ഠായനും പുരുഷായനും പ്രാണായനും പ്രാണതായനും പ്രണവായനും പൃഥ്വേനും ഹിരണ്യഗർഭായനും ശത്രുഘ്നായനും വ്യാപ്തായനും വായുവേനും അധോക്ഷായനും ഋതവേനും സുഹൃത്തനായനും കാറായനും പരമേഷ്ണനും പരിഗ്രഹായനും ഉഗ്രായനും സംവത്സരായനും ദക്ഷായനും വിശ്രാമായനും വിശ്വദക്ഷിണായനും വിസ്താരായനും സ്ഥാവരായനും പ്രമാണായനും ബീജായനും അവ്യയായനും അർദ്ധായനും അനർദ്ധായനും മഹാകോസായനും മഹാഭോഗായനും മഹാതനായനും അരുപിണ്ണായനും സവിഷ്ടായനും ഭുവേനും ധർമ്മയൂപായനും മഹാമകായനും നക്ഷത്രനയനും നക്ഷത്രിണയനും ക്ഷമായനും ക്ഷാമായനും സമീഹനായനും യജ്ഞായനും യജ്ഞായനും മഹയജ്ഞായനും ക്ഷേത്രവേനും കൃതവേനും സത്രായനും സതാംഗതയനും സർവദർശനേനും വിമുക്താത്മനേനും സർവജ്ഞായനും ജ്ഞാനമുക്തമായനും സുപ്രദായനും സുഖായനും സൂക്ഷ്മായനും സുഘോഷായനും സുഖദായനും സുഹൃദേനും മനോഹരായനും യഥക്രോധായനും വീരബാഹവേനും വിധാരണായനും സ്വാവനായനും സ്വസായനും വ്യാപനേനും നൈകാത്മനേനും നൈകകർമ്മകൃതേനും വത്സരായനും വത്സരായനും വത്സരേനും രത്നഗർഭായനും ധനേശ്വരായനും ധർമ്മഗുപ്തേനും ധർമ്മകൃതേനും ധർമ്മിണേനും സതയേനും അസതേനും ക്ഷരായനും അക്ഷരായനും അഭിജ്ഞാത്രേനും സഹസ്രാന്തവേനും വിധാത്രേനും കൃതലക്ഷണായനും സ്വസ്ഥസ്ഥായനും സിംഹായനും ഭൂതമഹേശ്വരായനും ആദിദേവായനും മഹാദേവായനും ദൈവേശായനും ദേവശുക്രായനും ഉത്തരായനും ഗോപ്തേനും ഗോപ്ത്രേനും ജ്ഞാനഗമ്യായനും പുരാതനായനും ശരീരബോധകൃതേനും ഭോക്ത്രേനും കപീന്ദ്രായനും ഭൂരിദക്ഷിണായനും സോംപായനും അമൃതായനും സോമായനും പുരുജിതേനും പുരുജിത്സ്വായനും വിനയായനും ജയായനും സച്ചിദന്തായനും ദാസാർക്കായനും ദശരൂപവതേനും ശാശ്വതായനും പതയേനും ജീവായനും വിനയിതാക്ഷിണനും മുകുന്ദായനും അമിതവിക്രമായനും അംബോനിധിയേനും രണന്താത്മനും മഹോദധിയാന്തികായനും അന്തകായനും ഗജായനും മഹാത്മായനും സ്വാഭാവ്യായനും ജിതാമിത്രായനും പ്രമോദനായനും ആനന്ദായനും നന്ദനായനും നന്ദായനും സത്യധർമ്മണേനും ത്രിവിക്രമായനും മഹർഷ്യനും കപിലാചാര്യായനും കൃതജ്ഞായനും മേദിനീപതയേനും ത്രിപദായനും ത്രിസാധ്യക്ഷായനും മഹാശൃംഗായനും കൃതാന്തകൃതേനും മഹാവരാഹായനും ഗോവിന്ദായനും സുഷേനായനും കനകാംഗനേനും ഗുഖ്യായനും കബീരായനും ഗോനേനും ഗുപ്തായനും ചക്രാദ ഗധാധരായനും വേദസേനും സ്വാംഗായനും അജിതായനും കൃഷ്ണായനും ദൃഢായനും സംകർഷണാർച്ചിതായനും വരുണായനും വാരുണായനും മുക്ഷായനും പുഷ്കരാക്ഷായനും മഹാമനസേനും ഭഗവതേനും ഭഗ്നേനും ആനന്ദേനും വർമാലിനും ഹലായുധായനും ആദിത്യായനും ജ്യോതിരാദിത്യായനും സഹിഷ്ണുവേനും ഗതിസപ്തമായനും സുതന്വനേനും ഖണ്ഡപരസവേനും ദാരുണായനും ദ്രവിണപ്രദായനും ദിവപ്രസേനും സർവദുഭ്യാസായനും വാചസ്പതിയേനും അയോനിജായനും ത്രിസാമ്നേനും സാമകായനും സാമ്നേനും നിർവാണായനും ഭേഷജായനും വിഷയനും സന്യാസകൃതേനും സമായനും സാന്തായനും നിഷ്ഠായനും സാന്ത്യനും പരായണായനും സ്വാംഗായനും സാന്തിദായനും സഷ്ടായനും കുമുദായനും കുവലേശയായനും ഗോഹിതായനും ഗോപ്തേനും ഗോപ്ത്രേനും ശുഭാക്ഷായനും വൃഷപ്രിയായനും അനുവർത്തിനേനും നിവൃത്താത്മേനും സംക്ഷേപ്തേനും ക്ഷേമപ്രദേനും ശിവായ നമഃ. ശ്രീവത്സവക്ഷസേനും ശ്രീവാസായനും ശ്രീപതേനും ശ്രീമതാം വരായനും ശ്രീതായനും ശ്രീസായനും ശ്രീനിവാസായനും ശ്രീനിധിയേനും ശ്രീവിഭാവനായനും ശ്രീധരായനും ശ്രീകരായനും ശ്രീജയനും ശ്രീമതേനും ലോകത്രയാശ്രയായനും സ്വക്ഷായനും സ്വങ്കായനും ശതാനന്ദായനും നന്ദിനേനും ജ്യോതിർഗണേശായനും വിജിതാത്മനേനും വിധേയാത്മനേനും സത്കീർത്തയേനും ചിന്നസംശയായനും ഉദീർണായനും സർവചക്ഷുസേനും അനീസായനും ശാശ്വതസ്ഥിരായനും ഭൂസയായനും ഭൂഷണായനും ഭൂതയേനും വിശോകായനും ശോകനാശനായനും അർച്ചിഷ്പതേനും അർച്ചിതായനും കുംഭായനും വിശുദ്ധാത്മനേനും വിശോധനായനും അനിരുദ്ധായനും അപ്രതിരഥായനും പ്രജുമ്നായനും അമിതവിക്രമായനും കാലണേ വിഘ്നേനും വീരായനും സൗര്യനും സൂരജനേശ്വരായനും ത്രിലോകാത്മനേനും ത്രിലോകേശായനും കേശവായനും കേശിഗ്നേനും ഹരിയേനും കാമദേവായനും കാമപാലായനും കാമിനേനും കാന്തായനും കൃതാഗമായനും അനിർദ്ദേശിച്ചോഭിഷേനും വിഷ്ണവേനും വീരായനും അനന്തായനും ധനുഞ്ജയായനും ബ്രഹ്മണ്യായനും ബ്രഹ്മകൃതേനും ബ്രഹ്മണേനും ബ്രഹ്മണേനും ബ്രഹ്മായനും ബ്രഹ്മവിവർത്തനായനും ബ്രഹ്മവിദേനും ബ്രാഹ്മണായനും ബ്രഹ്മിണേനും ബ്രഹ്മജ്ഞായനും ബ്രാഹ്മണപ്രിയായനും മഹാക്രമായനും മഹാകർമ്മണേനും മഹാതേജസേനും മഹോരകായനും മഹാത്മതവേനും
महायज्ञेन महायज्ञाय महाअभिषेन स्तव्याय स्तवप्रियाय स्तोत्राय स्तुतये स्तोत्रेण नळप्रियाय पूर्णाय पूरयिते पुण्याय नमः अनामयाय मनोजवाय तीर्थकराय वसुरेताय वसुप्रदाय वासुदेवाय वसवे वसुमनसे हविषेन हविषेन सद्गतये सत्कृतये स्तुताय सत्कूताय सत्पराणाय सूरसेनाय यदुश्रेष्ठाय सन्निवासाय सुयामुनाय भूतावासाय वासुदेवाय सर्वासनिलयाय अनलाय दर्पग्नेन दर्पदाय दृप्ताय दुर्धराय अपराजिताय विश्वमूर्तये महामूर्तये दिव्यमूर्तये दीप्तमूर्तयेन अमूर्तयेन अनेकमूर्तयेन अव्यक्ताय सतमूर्तयेन शताननाय एकस्मै नैकस्मै नवाय कायाय कस्मै यस्मै तस्मै पदमनुत्तमाय लोकबन्धवे लोकनाथाय माधवाय भक्तवत्सलाय सुवर्णाय हेमांगाय वरांगाय चंदनांगदये वीरग्ने विषमाय शून्याय कृताशय अचलाय चलाय अमान्य मानदाय मान्याय लोकस्वामिने त्रिलोकधृतेन सुमेधसेन मेधदाय धन्याय सत्यमेधसेन धराधराय तेजो वृक्षाय नमः ज्युतिधराय सर्वशस्त्रभूतांबराय पाग्रहाय निग्रहाय व्यग्राय नैकशृंगाग्राय गदाग्रजाय चतुर्मूर्तये चतुर्बाहवे चतुर्व्यूहाय चतुर्गतये चतुरात्मने चतुर्भावनाय चतुर्वेदविते याकपदे समावर्ताय अनिवृत्तात्मने दुर्जयाय दुरतिक्रमाय दुर्लभाय दुर्गाय दुर्गाय दुरावासाय दुराग्ने स्वांगाय लोकसारंगाय सुतंतवे तंतुवर्धनाय इंद्रकर्मणे महाकर्मणे कृतकर्मणे कृतागमाय उद्भवाय सुंदराय चंद्राय रत्ननाभाय सुलोचनाय अर्काय वासनाय भृंगिने जयताय सर्वविजयिने सुवर्णबिंदवे अक्षोभ्याय सर्ववागीश्वरेश्वराय महाहृदाय महागर्ताय महाभूताय महानदीय कुमुदाय कुंदराय कुंदाय पर्जन्याय पावनाय मणिजाय अमृतांसाय अमृतोपचयन सर्वज्ञाय सर्वतोमुखाय सुलभाय सुहृताय सिद्धाय शत्रुजितेन शत्रुतापनाय यज्ञोदाय कुदुम्बराय अश्वत्थाय चाणूरांध्रनिषूदनाय सहस्राचिरेण सप्तदिक्पाय सप्तहिदाय सप्तवाहनाय अमूर्तेन अनगाय अचिन्त्याय भयकृतेन भयनाशनाय अणवेन बृहतेन कुशाय स्थूलाय गुणभृतेन निर्गुणाय महतेन अद्रुताय सद्रुताय स्वात्याय प्राग्वंसाय मंचवर्धनाय भारप्रतेन कथिताय योगिने योगीसाय सर्वकामदाय आश्रमाय श्रमणाय क्षामाय सुवर्णाय वायुवाहनाय दुर्धराय दुर्वेदाय दंडाय दमयितेन दमाय अपराजिताय सर्वस्वहाय नियंत्रेण नियमाय यमाय सत्वेन सत्वपतेन सात्विकाय सत्याय सत्यधर्मपरायणाय अभिप्रायाय प्रियर्कोर्खाय अर्काय प्रीकृतेन प्रीतिवर्धनाय ध्याय सकतेन ज्योतिषेन सूर्येन हुतभुजेन विभयेन रवयेन विरोचनाय सूर्याय सवित्रेन रविलोचनाय अनंताय मतुभेन भोक्त्रेन सुखदाय नमः ऐकजाय अग्रजाय निर्विण्णाय सदावर्षेन लोकाधिष्ठानाय भूताय सनातनाय सनातनतोतयेन कपिलाय कवयेन अन्ययाय स्वस्तिदाय स्वस्तिकृतेन स्वस्थयेन स्वस्तिकृतेन स्वस्ति दक्षिणाय वरदुराय कुंडलिनेन चक्रेण विक्रमणेन ऊर्जित शासनाय शब्दाधिकाय शब्दसहाय शिशिराय सर्वरीकराय अक्रूराय पेशलाय दक्षाय दक्षिणाय क्षमिणांबराय विद्वत्वाय वेदवाय पुण्यश्रवणकीर्तनाय उत्तारणाय दुष्टितेन पुण्याय दुःस्वप्ननाशनाय वीरग्ने रक्षणाय सद्यो नमः जीवनाय पर्यवस्थिताय अनंतरूपाय अनंतश्रिये चतुर्वंजवे भयापहाय चतुरश्रयाय गभीरात्मन दिशाय व्यासाय दिशाय अनादय पूर्वाय लक्ष्मी सुवीराय गुजरांगदाय जन्माय जन्माय भीमाय भीम पराक्रमाय महादावयाय दात्रेण पुष्पहासाय प्रजागरीय ऊर्ध्वगाय तत्वाचाराय प्राणदाय प्रणयाय प्रणाय प्राणनिलयाय प्राणदूतेन प्राणजीवनाय तत्वाय तत्विदेन एकात्मनेन जन्म मृत्यु जराधिकाय चतुर्भुवाय स्वस्थवेन ताराय सवित्रेन
പ്രപിതാമഹായനും യജ്ഞായനും യജ്ഞപതയനും യജ്ഞേനും യജ്ഞാംഗായനും യജ്ഞവാഹനനും യജ്ഞപ്രതേനും യജ്ഞകൃതേനും യജ്ഞേനും യജ്ഞഭുജേ നമഃ യജ്ഞസാധനായനും യജ്ഞാന്തപ്രതേനും യജ്ഞമുഖ്യായ നമഃ അന്നായനും അന്നദായനും ആത്മയോനിയും സ്വയംജാതായനും നൈകാഗ്രായനും സാമകായനും ദേവകീ നന്ദനായനും സസ്ത്രേനും ക്ഷിതീസായനും പാപനാശനായനും ശങ്കപ്രതേനും നന്ദകേനും ചക്രിടേനും സാംഘധന്വനേനും ഗദാധരായനും രഥാംഗായ പാണയേനും അക്ഷോഭ്യായ നമഃ ശ്രീ സർവപ്രഹരണായ കൃഷ്ണായ വാസുദേവായ ദേവകീ നന്ദനായ ച നന്ദഗോപകുമാരായ ശ്രീഗോവിന്ദായ നമോ നമഃ കൃഷ്ണ കൃഷ്ണായ വാസുദേവായ ദേവകീ നന്ദനായ ച നന്ദഗോപകുമാരായ ശ്രീഗോവിന്ദായ ഗോവിന്ദായ നമോ നമഃ கொண்டல் வண்ணனின் கோவலனாய் வெண்ணை உண்டவயனை வெண்ணை உண்டவயனை கிருஷ்ண கிருஷ்ண வெண்ணை உண்டவயனை வெண்ணை உண்டவயனை வெண்ணை வெண்ணை உண்டவயனை வெண்ணை உண்டவயனை ചക്രൈർധാരശ്രിയം ത്വാമിത്തം കഥയന്തി ജന്മപദാഃ ലക്ഷ്മീസനാരായണം. ഓം ഓം വിശ്വസ്മൈ നമഃ. ഓം വിഷ്ണവേ നമഃ. ഓം വഷത്കാരായ നമഃ. ഓം ഭൂതഭവ്യഭവപ്രഭേ നമഃ. ഓം ഭൂതകൃതേ നമഃ. ഭൂതപ്രതേ നമഃ. ഓം ഭാവായ നമഃ. ഓം ഭൂതാത്മനേ നമഃ. ഓം ഭൂതഭാവനായ നമഃ. ഓം ഭൂതാത്മനേ നമഃ. ഓം പരമാത്മനേ നമഃ. മുക്താനാം പരമാഗതേ നമഃ. അബ്ജജായ നമഃ. പുരുഷായ നമഃ. ശാസ്ത്രനേ നമഃ. ഓം ക്ഷേത്രജ്ഞാനം അക്ഷരാനം യോഗാനം യോഗവതാം നേത്രേന പ്രധാന പ്രഥേശ്വരാൻ നാരസിംഹപതേ നമഃ. ശ്രീമതേ നമഃ. കേശവായ നമഃ. ഓം പുരുഷോത്തമായ നമഃ. സർവസ്മൈ നമഃ. ധർമായ നമഃ. ശിവായ നമഃ. സ്ഥാനവേ നമഃ. ഭൂതാദേ നമഃ. നൃഹേ നമഃ. അബ്ജയാ നമഃ. സംഭവാ നമഃ. ഭാവനാ നമഃ. ഭർത്രേ നമഃ. ഓം പ്രഭേ നമഃ. പ്രഭേ നമഃ. ഓം ഈശ്വരായ നമഃ. സ്വയം ഭവേ നമഃ. ശംഭവേ നമഃ. ആദിത്യാൻ പുഷ്കരാക്ഷാൻ മഹാസ്വനായ നമഃ. നാഥനധാന ധാത്രേ നമഃ. ധാത്രേ നമഃ. ഓം ധാതുരുത്തമാന പ്രമേയാം ഋഷികേശാഭേ നമഃ. വിശ്വകർമ്മണേ നമോ നമേ നമഃ. ഓം ത്വഷ്ടേ നമഃ. സവിഷ്ടാനം സവിരാനം ധ്രുവാനം ഗ്രാക്ഷാനമ ശാശ്വതാനമ കൃഷ്ണാനമാലോഹിതാക്ഷാനം പ്രദർത്തനാനമാവം പ്രഭൂതാനമാതൃകുദ്ധാംനേമ പ്രസ്മയ നമാവം പവിത്രാനമം മംഗളാനം പ്രസ്മയ നമാം ഈശാനാനമം പ്രാണദാനമം പ്രാണായനമം ജ്യേഷ്ഠായ നമാവം
ശ്രേഷ്ഠായ നമ പ്രജാപതയെ നമ ഹിരണ്യഗർഭായ നമ ഭൂഗർഭായ നമ മാധവായ നമാവും സൂതനായ നമാവും ത്രിവിക്രമനായ നമാവും ക്രമണേ നമാവും ധന്വിനേ നമ മേധാവിനേ നമ വിക്രമായ നമ ക്രമായ നമാണത്തമായ നമാവും ദുരാദർശാനമകൃതജ്ഞാ നമ മേദിനേപതയെ നമ കൃതേ നമ ആത്മപതേ നമ സുരേശാ നമ ശരണായ നമ സുഹൃതേ നമ ധർണാ നമ ശ്രമണേ നമ വിശ്വരേശേ നമ പ്രജാഭായ നമാവും അഹ്നേ നമാവും സംവത്സരാനം ജാനാനമാവും പ്രത്യയാനമം ധർമ്മദർശനാനം ജാനമ ധർമ്മേശ്വരാനമ ശുദ്ധാനമ ശുദ്ധേ നമാവും സർവാദയേ നമ അച്യുതാനമാവും ഷാകപയേ നമാവും മേയാത്മനേ നമ സർവയോഗമനസ്മൃതാനമം തവേ നമഃ നമ സത്യായ നമാവും സമാത്മനേ നമ സംവിധാനം സമാനമം മോഘാനമാവും പുണ്ടരീകാക്ഷാംശ കർമ്മനേ നമാവും വൃഷാകൃതേ നമ രുദ്രാ നമ ബഹുശിരസേ നമ ഭ്രവേ നമ വിശ്വയോനിയേ നമ ശ്രീതൃപതേ നമ മൃതാനമാവും ശാശ്വസ്ഥാനവേ നമ പ്രാരോഹാനം മഹാപതേ നമ സർവകാനമ സർവദ്ഭാനവേ നമ വിസ്തുക്ഷേനാനം ജനാർദ്ദനാൻ വേദാനമാവും വേദപതേ നമ ജംഗാനമ വേദാംഗാനമ വേദപതേ നമ കവിജേ നമ ലോകാധ്യക്ഷാനമാവും സുരാധ്യക്ഷാനമ ധർമാധ്യക്ഷാനമ കൃതാകൃതാനമ വ്യൂഹാനമാതിഷ്ടാനമാതിർഭുജാനമ ഭ്രാതിഷ്ഠവേ നമ ഭോജനാനമ ഭോക്ത്രേ നമാവും സഹിഷ്ണവേ നമ ജഗതാജാമനഘാനമ വിദ്യാനമ ജയത്രേ നമ വിഷ്ണുയോനിയേ നമ പുനർപതവേ നമാവും ഉപേന്ദ്രാനം വാമനാനം പ്രാംധവേ നമ മോഘാനമ ശ്രീയേ നമ മൂർജിതാനമ അതീന്ദ്രാനമ സംഗ്രഹാനമ സർഗാനമ ധൃതാത്മനേ നമാവും നിജമായ നമാജമായ നമ വൈദ്യാനമ വൈദ്യാനം യോഗിനേ നമ വീരഘ്നേ നമ മാധവായ നമ മധവേ നമ മതീന്ദ്രിയാ നമ മഹാമായ നമ മഹോത്സാഹായ നമ മഹാബലാനം മഹാപതയേ നമാവും മഹാശക്തിയേ നമ മഹാദ്യതയേ നമ തേജോപതേ നമ ദ്രിമതേ നമാവും അമേയാത്രേ നമ മഹാദ്രിതൃതേ നമ മഹേശ്വാസാ നമ മഹീപത്രേ നമ ത്രിനിവാസാ നമ സാഗതേ നമ വൃദ്ധാനം ദുരാനന്ദാന ഗോവിന്ദാനമ ഗോവിന്ദാപതേ നമ മരീചയേ നമാവും ദമനായ നമ ഹംസാനമ സുവർണാനമ ജഗോത്തമാനമ ഹിരണ്യനാഭാനമ സുതപതേ നമ പത്മനാഭാനമ പ്രജാപതേ നമ മൃത്യുവേ നമ ദ്രുതേ നമ സിംഹാനമാവും സന്ധാത്രേ നമ സന്ധ്യപതേ നമ ദിനാനമജാനമാവും തിരുമർശനാനമ ശാസ്ത്രേ നമ വിദാത്മേ ദുരാരജ്ഞാ കുറുവേ നമ കുരുതമാനമ സത്യാന്മ ധാംഡേ നമ സത്യാന്മ സത്യപരാക്രമാനമാവും നിമിഷാനമാനമിഷാനമ സക്രേ നമ വാചസ്പതേവതാരഥേ നമ ഗ്രന്ഥേ നമ ഗ്രാമഞ്ജേ നമ ശ്രീമതേ നമ ജ്ഞായ നമ നേത്രേ നമ സമീരണാനമ സഹസ്രമൂർത്തേ നമാവും വിശ്വാത്മനേ നമ ദ്രാക്ഷാമതൃപതേ നമാവും ആവർത്തനാനമാണ്ഡവൃതാത്മനേ നമാവും സംവൃതാനമ സംപ്രവർത്തനമ സംവൃതകാമഹ്നേ നമ മരുടാനമ ധരണീധരാന സുപ്രദാതനാഥനേ നമ വിഷ്ണുപതേ നമാവും വിഭവേ നമ സത്കൃത്രേ നമ സത്കൃതേ നമ സതവേ നമ ജന്വേ നമാവും നാരായണായ നമ നരാനം സംഖ്യയാ നമ പ്രമേയാനമേ നമ വിശിഷ്ടാനമൃതേ നമ സ്ഥിതേ നമാവും സിദ്ധാർത്ഥാനമ സങ്കല്പാനമ സിദ്ധിസാധനാനമ വൃഷാഹനേ നമാവും വൃഷഭായ നമ വൃഷപ്രവണേ നമ വിഷ്ണവേ നമ വൃഷോദരാനമ വർത്തമാനാനമ വർത്തമാനാനമാവും വിവിക്താനമ സിദ്ധാകരാനമ ശുഭദാനമ രുദ്രാനമ വാഗ്നേ നമ മഹേന്ദ്രാനമ വസുദാനമ വസുവേ നമ അനേകരൂപാം ബൃഹദ്രഭാവിഷ്ടാനമാവും പ്രകാശനാൻ ഓജസ്തേജോദ്യുതിധരാൻ പ്രകാശാത്മനേന പ്രതാപനാൻ രുദ്രാൻ സൃഷ്ടാക്ഷരാൻ മന്ത്രാനമാവും ചന്ദ്രാം സമേ നമ ഭാസ്കരത്യേ നമ ഋതാം സത്വേ നമ ഭാനവേ നമ സിന്ധവേ നമ ദുരേശ്വരാൻ മോക്ഷതാമയകതേതവേ നമാവും സത്യധർമ്മപരാക്രമായ നമ ഭൂതഭവ്യഭവന്നാഥായ നമ പവനായ നമ പാവനായ നമ മരണായ നമ കാമഘ്നേ നമ കാമകൃതേ നമ കാന്താ നമ കാമായ നമാവും കാമപ്രധായ നമ പ്രഭേ നമ ജഗാതികൃത്യമായ വർത്താനമാവും നൈകമായാ നമ മഹാദനാം മുദ്രസ്യാൻ നമ വ്യക്തിരൂപാധാതൃതേ നമാനന്ദേ നമ ഇഷ്ടാനമ ദിഷ്ടാൻ ശിഷ്ടേഷ്ടാൻ സുഖണ്ഡേ നമ നവശാൻ നമ പ്രശാൻ കൃതജ്ഞാൻ നമ കൃതകൃത്രേ നമ വിഷ്ണുമഹവേ നമ ഹീധരാനമാവും അച്യുതാനമ പ്രതിദാനമ പ്രാണാനമാവും പ്രാണദാനമതാത്മാനുജാനമാം ധേനമാതിഷ്ടാനപ്രമത്താം പ്രതിഷ്ഠിതാസ്കന്ധാനമ സുന്ദരാനമ ദുര്യാനമ പ്രധാനമ വായുവാഹനാൻമ ദേവാൻ ബൃഹദ്മാനവേനമാവും ആദിദേവാൻ പുരന്തരാം ശോകാനമ താരണാനമ താരാനമ സൂര്യേനമാം സൂര്യധനേശ്വരാനമ അനുകൂലാം സദാവർത്തന പത്മേ പത്മേക്ഷമ പത്മാഭാം വരവന്താക്ഷാം പത്മർഭാന്തരീരപ്രദേ മഹർദേനമാവും വൃദ്ധാനമ വൃദ്ധാത്മന മഹാക്ഷാം കരടദ്വാതലാനമ ശ്രഭാനമ ഭീമാമാവും സമയജ്ഞാനമഹവിർഹരയേ നമ സർവലക്ഷണലക്ഷണ്യായ നമഃ ലക്ഷ്മീപതയേ നമാവും സമിതിഞ്ജയാൻമ വിക്ഷരാൻമ രോഹിതാമാർഗാൻമ ഹേതവേ നമ ദാമോദരാൻമ സഹായന്മ മഹീധരാൻമ മഹാഭാഗാനമാവും വേഗവതേ നമ മിതാസന ഉദ്ഭവാൻമ ക്ഷോഭനാനമാവും ദേവാൻമ ശ്രീഗർഭാനമ രമേശ്വരാൻമ കരുണാൻമ കാരണാൻമ കർത്രേന്മ വികർത്രേന്മ ഗഹനാൻമ ഗുഹാൻമാവും വ്യവസായായ നമ വ്യവസ്ഥാനവേ നമ സംസ്ഥാനാനമ സാനധാനമ ധ്രുവാൻമ പ്രവൃത്തിയേനമാവും പരമസ്പൃഷ്ടാനമ ദുഷ്ടാൻമ പുഷ്ടാൻമ സുഭേക്ഷണാൻ രാമാൻമ വിരാമാൻമ വ്രജാൻമ മാർഗാൻമ നയാൻമ നയാൻമ നയാനുമാവും വീരാൻമ ശക്തിമതാം ജ്യേഷ്ഠാൻമ ധർമാൻമ ധർമ്മവിത്തമാൻമ വൈകുണ്ഠാൻമ പുരുഷാൻമ പ്രണദാനുമാവും പ്രാണായ നമ പ്രണമായ നമ പൃഥ്വേ നമ ഹർണഗർഭാൻമ തൃജ്ഞാനുമാവും വായവേ നമ വ്യാപ്തായ നമ ദക്ഷതാനും ഹർത്തവേ നമ ഹൃതനാനും കാലാനും പരമേശ്വര പരവിഗ്രഹാനുമാവും ഉഗ്രാനമ സംവത്സരാം ദക്ഷാമ ദക്ഷനാനുമാവും
विस्ताराय नमः सावरस्थानवे प्रमाणां बीजामाव्यान् वृद्धान् वृद्धान् महागोधान् महाभोगान् महाधनान् नमः अनिर्विन्नामदमितान् नमः भुवे नमः धर्मयोपान् महामखान् नमः नक्षत्रनेमिये नमः नक्षत्रणे नमः क्षमाय नमः क्षामाय नमः सुमीहनाय नमः यज्ञाय नमः यज्ञाय नमः महेज्ञाय नमः कृतवे नमः सत्राय नमः साङ्गते नमः सर्वसते नमः मुक्तात्मने नमः सर्वज्ञाय नमः ज्ञानमुत्तमाय नमः सुप्रदाय नमः सुमकाय नमः सूक्ष्माय नमः सुगोदाय नमः सुहृदाय नमः सुहृते नमः मनोहराय नमः चित्तक्रोधाय वीरबाहवे नमः मेधारणाय नमः स्वापनाय नमः सुपताय नमः व्यापिने नमः नैकात्मने नमः नैककर्मकृते नमः वत्सलाय नमः वत्सलाय नमः उत्तने नमः अर्थगर्भान्धनेश्वराय धर्मधर्मने नमः सतने नमः वसुते नमः अक्षराय नमः अक्षराय ज्ञात्रेण सहस्रामत्वेन धात्रेण भगवतलक्षणाय भगवतमे सिंहान भूतमहेश्वराय महादेवान् महादेवान् देवेशान् नमः देववृत्करवेण उत्तरान् गोपदे नमः गोपदे नमः ज्ञानगम्याय नमः पुरातनाय नमः शरीरभूतभृते नमः भोक्त्रे नमः कपीन्द्रान् नमः भूतदक्षिणाय सोपान् प्रथमाय नमः सोपान् नमः पुरुषोत्तमान् पुरुषोत्तमाय नमः विनयाय नमः जयाय नमः सन्ताय नमः दासारहाय नमः सात्वतापदे नमः जीवाय नमः मुकुन्दाय नमः मृतमुग्राय नमः अम्भोनधये नमः अनन्तात्मने नमः महादिशाय नमः अनन्तकाय नमः महाधाराय महारहान् स्वाभावयां चितामित्रां प्रमोदराम् आनन्दाय मन्दराय नमः सुन्दराय धर्मणे नमः त्रिविक्रमाय नमः महर्षये नमः कपिलाचार्याय कृतज्ञाय कृतज्ञाय नमः मेदिनीपतये नमः त्रिपदाय नमः त्रिदान्तक्षन् महाशृङ्गाय कृताङ्कृते नमः महावराहाय नमः गोविन्दाय नमः सुषेणाय नमः कनकाङ्गदेन गुह्यान गभीरान् गहनां गुप्तां चक्रधरां वेदादेन स्वाङ्गाय नमः चितां कृटसां दृढां सङ्कृतनां चितां वरणां वारणां वृक्षणाय नमः पुष्कराक्षां महामनवे नमः भगवते नमः अग्निमानन्दने नमः वनमारुणे नमः मलायुधाय नमः आदित्याय नमः ज्योतिरादित्याय नमः विष्णवे नमः सत्तमाय नमः सदन्वने नमः खण्डपुरुषेण धारणां द्रवणप्रदां दिवसज्ञातां वाचस्पतिं योज्यां साम्नें सामगां साम्नें साम्प्रदाय नमः भेषजाय नमः पुरुषेण नमः संज्ञाचकृते नमः समाय नमः शान्ताय नमः निष्ठाय नमः ओं शुभाङ्गाय नमः ओं उपनायनाय नमः ओं शुभाङ्गाय नमः दृष्टाय नमः ओं कुमुदाय नमः कुन्दराय नमः कृतज्ञाय नमः ओं कुवलेशयाय नमः गोपसाय नमः गोपतये नमः गोपत्रे नमः समाक्षां प्रियां निवृत्तेन वृतात्मने नमः सङ्केतां क्षेमकृते नमः त्रिवत्सौख्यां त्रिवातां त्रिवतये नमः क्षेमकृते नमः शुभाय नमः ओं श्रीवत्सौख्ये नमः त्रिवातां नमः त्रिपतये नमः त्रिपदां रां त्रितां त्रितां त्रीणिवासां त्रिनधये नमः ओं त्रिविभावनाय नमः त्रिद्राय नमः त्रिकराय नमः त्रिते नमः ओं श्रीमते नमः लोकात्र्यात्र्या नमः सुक्षा नमः शृङ्गा नमः शतानन्दानन्देन चित्रकोटे गणेशां विधात्मा विधेयात्मा सत्कीर्ते निन्दन्तया उदीर्णाद्रवक्षे नमः निशान्तान्तुर्यां भूतयान भूषणाय नमः भूतये नमः शोकाय नमः शोकनाशकान् चष्मारुतां भविष्यद्धात्मं शोधनाय नमः अनिरुद्धा प्रमदना प्रचिन्नामदेवग्रहं कारणेमिनिहा वीराय नमः शौर्ये नमः शौर्यजनाय दुरां त्रिलोकात्मा त्रिलोकेशां केशवां केशवा हरिये नमः कामदेवाय नमः कामबलाय नमः कामने नमः कान्ताय नमः कृतागमान मानद देशोपते नमः विष्णवे नमः वीरामनन्तरां शरणञ्जाय नमः ब्रह्मण्यां ब्रह्मगत ब्रह्मणे नमः ब्रह्मकृते नमः ब्रह्मणे नमः ब्राह्मणे नमः ब्रह्माय नमः ब्रह्मविवर्तना ब्रह्मोदे नमः ब्रह्मज्ञाय नमः ब्राह्मणाज्ञाय नमः ब्रह्मणे नमः ब्राह्मणप्रियाय नमः महाक्रमान् महाक्रमणे नमः महातदीय महारगाय नमः महाकृतवे नमः महायज्ञे नमः यज्ञाय नमः महावजे नमः सव्याय नमः स्तवप्रिया नमः सुताय नमः श्रोत्राय नमः श्रोत्रे नमः रणप्रिया नमः पूर्णा पूर्णित्या पुण्ययुण्याय नमः पुण्यकीर्त्या मनामयां मनोजवां दीर्घतां श्रेतां सप्रतां वसुदेवां वसुते नमः सत्रे नमः सत्कृतये नमः सत्परायणाय नमः सूरसेनां धन्यवासां भूतावासां वासुदेवां सर्वादर्यां दर्पहादर्पतये नमः दृप्ता नमः ध्रानपराजितां मोते नमः मूर्तिं दीप्तमूर्तिं मूर्तिमूर्ते नमः अनेकमूर्तेन नमः व्यक्तं शतमूर्तिं सुदाननायकं नमः नैकस्मै नमः कस्मै नमः काजा नमः यस्मै नमः तस्यै नमः पदामनुत्तमाय नमः लोकबन्धवे नमः ओं लोकनाथाय नमः माधवान् भक्तवत्सला सुवर्णवर्णा हेमाङ्गा नवराङ्गा चन्द्राङ्गदे नमः वैरग्ने वचमा नमः शून्याय नमः गुरुदासिजय नमः मदनाय नमः ओं जलाय नमः ओं मानदे नमः मानदाय नमः ओं मान्याय नमः लोकस्वामिने नमः त्रिलोकधृते नमः सुमेधे नमः मेधे नमः चतुर्मा नमः ओं सेतुमते नमः तेज प्रशांत सर्वत्र प्रग्रहान ग्रह विग्रह नैकशृंग कृताकृतिर्मूर्ति बाहुं चतुर्व्यूहाय नमः चतुर्थकृतये नमः बाहुं चतुर्वेदविदेवर्तेन वृतात्मजनक्रमा दुर्लभान् दुर्गमान् दुर्गवासां दुरारज्ञासभागान् लोकसारकन्तवे नमः इन्द्रतन्त्रवर्तनां चक्रमण्यं महाक्रमण्यां कृतक्रमा कृतागमान् सुन्दरां सुन्दरतनाभां सुलोचनां मर्कान् भासनां दृङ्गलेन वजयन्तीं ध्रुवन्दिशां सुवर्णबिन्दवे नमः क्षाभ्यां सर्वमागेश्वराय महाकृतान् महाभूतान् महातये नमः कुमुदाय नमः कुन्दराय नमः कृतां प्रजन्याय नमः पावनाय नमः नडाय नमः मृतासां मृतोदये नमः सर्वज्ञां सर्वतमुखां सुलभां सुव्रतां सुरापणाय नमः
నగ్రోదాజమౌదం పరమశ్వసం చాడూరాంధ్రాన్ని శోధనాన్ని సహస్రార్థ సప్తవాహరామనఘే నమావ అచింత్యానమభయకృతేన భయనాశానవే నమ బృహదే నమ కృతానమ సూరాంకుణభృదే నమావ నిర్గుణాయ నమ మహతే నమ సుగుణాన మంత్రతే నమ సుహృతాం సాంతాం వంశవర్ధన భారపతాం కథితాం యోగదే నమావ యోగీశాన్మ సర్వకామతామాశ్రమాన్మ శ్రవణాన్మ క్షమాయ నమావ సుపర్ణాయ నమః ఓం వాయువాహనాధరధరాధర వేదాంతరాం నియంత్రేణ మాన్యమాయ యవాన్మ సత్వతే సాధుకాం సత్యాం సత్యధర్మపరాయణ విప్రామృగత్ప్రతివర్తన వ్యాహ జగతేన్ జ్యోతిదాన్ భూతాభగ్భుజే నమః ఓం వే నమః రవే నమః విరోధనాం సూర్యాం పవిత్రే నమః ఓం రవిరోధనానంతాన్ హుతభగ్భక్త్రే నమః ఓం జగదానమాన్ ఏకదానమరుణ్ణా నమః ఓం హరిర్విన్నాయ నమః ఓం సద్భుతాయ నమః లోకాధిష్టానమద్భుతాయ నమః ఓం అద్భుతాయ సనాతన సంతుతే నమః ఓం కులానమకపుయే నమః ఓం అబ్జయాన్ స్వస్తి దక్షిణామణ ఉత్తరాకుండలే చక్రణే నమః ఓం విక్రమణే నమః ఊర్జిత శాసన శబ్దాదిగాన్ సుప్తసాం ధీరాం సర్వేకరాం క్రూరాం పేషరాం దక్షా నమః ఓం దక్షిణ క్షమిరామరాం దుత్తమా వేదభజా పుణ్యశ్రవణకీర్తన ఉత్తారణ దుష్కృత పుణ్యాంత స్వప్ననాథన వీరః రక్షణాదంతాం జీవన పర్యవస్థితా నమః ఓం అంతరూపామంతర్యామిర్భయాపహాంచ కబీరాత్మవిదిశాం జనసాం దిశా నమః ఓం అనాదయ నమ పూర్వే నమః ఓం లక్ష్మీ నమ సువీరాంగదాయ నమ జన్మాదయం భీమం భీం పరాక్రమమాధారలయా నమః ఓం ధాత్ర్యాం స్మహసప్రదాన్ ప్రణాళయ నమః ఓం ప్రాణసత్ప్రాణజీవనాం తత్వదేగాత్మ జన్మ మృత్యుజనాదిగా పూర్భవసుత్తరుత్తారవే నమ సవిత్రే నమ తారా నమః ఓం సవిత్రే నమః ఓం ప్రపదామ యజ్ఞామయజ్ఞపదే నమ యజ్ఞమే నమః ఓం యజ్ఞనే నమః యజ్ఞాంగాయ నమః ఓం యజ్ఞభృతే నమః ఓం యజ్ఞకృతే నమః ఓం యజ్ఞభుజే నమః ఓం యజ్ఞసాధనాయ నమః యజ్ఞాతకృషేమన్నదాం అన్నదానమాత్మేయం సంజాతాం ఏకాదశం సామగాం దేవికనందనాం దృష్టాం సీతాం పాపనాశనం దక్షిణే నమః ఓం శంకరే నమః చక్రణే గాదనే గదరే నమః ఓం రథాంగవాణి రక్షోబ్జయాయ నమః అనంతకనే నమః శారంగధర్మణ్య కథాగ్రే నమః ఓం రథాంగవాణి రక్షోబ్జయాయ మాదిరి సర్వప్రహరనాయుధాయ నమః ఓం వనమాలికదే సాంగే సంకే చక్రే చనంతకే శ్రీమాన్ నారాయణో విష్ణుః వాసుదేవోభిరక్షతు హరి ఓం వసుదేవసుతం దేవం వసుదేవసుతం దేవం కంసచాణూరమర్దనం కంసచాణూరమర్దనం దేవకీ పరమానందం దేవకీ పరమానందం దేవకీ పరమానందం దేవకీ పరమానందం కృష్ణం వందే కృష్ణం వందే జగద్గురుం కృష్ణం వందే జగద్గురుం గోవర్ధన गोवर्धन गिरिधर गोविंद गोकुल बालक परमानंद गोवर्धन गिरिधर
కౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం. ఓం విశ్వస్మే నమః ఓం విష్ణవే నమః ఓం వషత్కారాయ నమః ఓం భూతభవ్యప్రభే నమః ఓం భూతకృతే నమః ఓం భూతభృతే నమః ఓం భవాయ నమః ఓం భూతాత్మనే నమః ఓం భూతభావనాయ నమః ఓం భూతాత్మనే నమః ఓం పరమాత్మనే నమః ఓం ముక్తానాం పరమాగతయే నమః ఓం అవ్యయాయ నమః ఓం పురుషాయ నమః ఓం సాక్షినే నమః ఓం క్షేత్రజ్ఞాయ నమః ఓం యోగాయ నమః ఓం యోగవిదాన్ నేత్రే నమః ఓం ప్రధాన పురుషేశ్వరాయ నమః ఓం నారసింహోపిషే నమః ఓం శ్రీమతే నమః ఓం కేశవాయ నమః ఓం పురుషోత్తమాయ నమః ఓం సర్వస్మే నమః ఓం సర్వాయ నమః ఓం శివాయ నమః ఓం స్థానవే నమః ఓం భూతాదయే నమః ఓం నిదయే నమః ఓం యయాయ నమః ఓం సంభవాయ నమః ఓం భవనాయ నమః ఓం భర్తే నమః ఓం బ్రవే నమః ఓం ప్రభవే నమః ఓం ఈశ్వరాయ నమః ఓం స్వయంభువే నమః ఓం సంభవే నమః ఓం ఆదిత్యాయ నమః ఓం పుష్కరాక్షాయ నమః ఓం మహాస్వనాయ నమః ఓం నాదనాదాయ నమో దాత్రేయం విదాత్రేయం దాతృత్వమాయ నమః ప్రమేయ నమః ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం వరప్రభవే నమః ఓం విశ్వకర్మణే నమః మనవే నమః ఓం తుష్టే నమః ఓం స్పష్టాయ నమః సవరిద్రువాయ నమః ఓం అగ్రాహ్యాయ నమః ఓం శాశ్వతాయ నమః ఓం కృష్ణాయ నమః ఓం లోహితాక్షాయ నమః ఓం ప్రదర్ధనాయ నమః ఓం ప్రభూతాయ నమః ఓం త్రిగుద్ధాత్మనే నమః ఓం సవిత్రాయ నమః ఓం మంగళాయ పరస్మే నమః ఓం ఈశానాయ నమః ఓం ప్రాణదాయ నమః ఓం ప్రాణాయ నమః ఓం జ్యేష్ఠాయ నమః ఓం శ్రేష్ఠాయ నమః ఓం ప్రజాపతయే నమః ఓం అవ్యయాయ నమః ఓం అవ్యయాయ నమః ఓం హిరణ్యగర్భాయ నమః భూగర్భాయ నమః మాధవాయ నమః మధుసూదనాయ నమః ఓం ఈశ్వరాయ నమః విక్రమణే నమః ఓం క్రమాయ నమః ఓం ఉత్తమాయ నమః ఓం దురాదర్శాయ నమః ఓం కృతజ్ఞాయ నమః ఓం కృతయే నమః ఓం ఆత్మవతే నమః ఓం సురేశాయ నమః శరణాయ నమః శరవణే నమః విశ్వరేశ నమః ప్రజాపవే నమః హే నమః సంవత్సరాయ నమః వ్యాలాయ నమః ప్రత్యయాయ నమః ఓం సర్వదర్శనాయ నమః వజాయ నమః ఓం సర్వేశ్వరాయ నమః ఓం సిద్ధాయ నమః సిద్ధియే నమః సర్వదాయ నమః అచ్యుతాయ నమః ఓం వృషాకపయే నమః ఓం మే ఆత్మనే నమః ఓం వరదాయ నమః ఓం వాసవే నమః ఓం వస్మనసే నమః సత్యాయ నమః సమాత్మనే సంపితాయ నమః సమితాయ నమః అమోఘాయ నమః ప్రత్యేకాక్షాయ నమః విశ్వకర్మణే నమః ఉషాకృతే నమః ఓం రుద్రాయ నమః ఓం బహుశిరసే నమః ఓం బభ్రవే నమః విశ్వయే నమః శుచిశ్రవే నమః ప్రదాయ నమః ఓం శాశ్వతస్థానవే నమః ఓం వరారోహాయ నమః ఓం మహాతపసే నమః ఓం సర్వగాయ నమః ఓం సర్వవిద్వాన్వే నమః విశ్వక్షేనాయ నమః జనార్దనాయ నమః వేదాయ నమః ఓం వేదవిదే నమః వ్యజ్ఞాయ నమః వేదాంగాయ నమః వేదవిదే నమః కవయే నమః లోకాధ్యక్షాయ నమః సురాధ్యక్షాయ నమః ధర్మాధ్యక్షాయ నమః ఉదాకృతే నమః చతురాత్మనే నమః చతుర్వ్యూహాయ నమః ఓం చతుర్దష్ట్రాయ నమః ఓం చతుర్భుజాయ నమః బ్రాజిష్ణవే నమః ఓం భోజనాయ నమః భోక్తే నమః సహిష్ణవే జగదాధ్యాయ నమః మర్గాయ నమః విజయాయ నమః జయాయ నమః జైత్రాయ నమః స్వీయోన ప్రవసే నమః ఉపేంద్రాయ వామనాయ నమః బ్రాహ్మణాయ నమః మోగాయ నమః ఓం సుజయ నమః ఉచితాయ నమః ఇంద్రియాయ సంగ్రహాయ నమః సక్రాయ నమః ధృతాత్మనే నమః ఓం నియమాయ నమః మయామాయ నమః వైద్యాయ నమః సదాయుగే నమః వీరాయ నమః మాధవాయ నమః మదీంద్రియాయ మహామాయ నమః మహోత్సాహాయ నమః మహాబలాయ మహాపతియ మహావీర్యాయ మహాశక్తియ మహాచ్యుతయ నమః ఓం అనిర్దేశవశే నమః ఓం శ్రీమతే నమః మయాత్మనే నమః మహాద్రుతే నమః మహేశ్వాసన మహీభృతే శ్రీనివాసాయ నమః సదాంగతే నమః అనిరుద్ధాయ నమః ఓం సురానందానం గోవిందానం గోవిదాంపతయ నమః మరీచయ నమః దమనాయ నమః హంసాయ నమః సువర్ణాయ నమః భుజగోత్తమాయ నమః వైరంజనాభాయ నమః సుపతయ నమః పద్మనాభాయ నమః ప్రజాపతయ నమః మృత్యాయ నమః సదృశయ నమః హనుమాయ నమః సందాత్రే నమః సంధివతే నమః స్థిరాయ నమః అజాయ నమః దుర్మార్షణాయ నమః శాస్త్రే విస్తృతాత్మనే సురారిజ్ఞే నమః గురవే నమః గురుత్మాయ నమః దామినే నమః సత్యాయ నమః సత్యపరాక్రమాయ నమః విశాయ నమః అనివిశాయ నమః సుగ్రణే నమః ఓం వాచస్పతయే ఉదారయే నమః అగ్రణ్యే నమః ఓం గ్రామణ్యే నమః శ్రీమతే నమః న్యాయాయ నమః నేత్రే నమః సమీరణాయ నమః సహస్రమూర్తే విశ్వాత్మనే సహస్రాక్షాన్ సహస్రపదే నమః ఆవర్తనాయ నమః నివృతాత్మనే సంవృతాయ నమః సంప్రదోత్తరాయ నమః హస్తంవస్కాయ నమః వన్నే నమః నీలాయ నమః ధరణీధరాయ నమః ఓం సుప్రసాదాయ నమః ప్రసన్నాత్మనే నమః ఓం విశ్వదృజయ నమః విశ్వభుజయ నమః వే నమః సత్కర్తే నమః సత్కృతాయ నమః సదావే నమః జహ్నవే నమః నారాయణ నమః అసంఖ్యాయ నమః ప్రమేయాత్మనే నమః విశిష్టాయ నమః ఓం శిష్టకృతే నమః ఓం శుచయ నమః సిద్ధిసంకల్పాయ నమః సిద్ధాయ నమః సిద్ధిదాయ నమః ఓం సిద్ధిసాధనాయ నమః ఓం వృషాహినే నమః ఓం వృషభాయ నమః విష్ణవే నమః వృషపర్వణే నమః వృషోదరాయ నమః వర్ధనాయ నమః ఓం వర్ధమానాయ నమః ఓం విముక్తాయ నమః ఓం శృతిసాగరాయ నమః ఓం సుభుజాయ నమః దుర్ధరాయ నమః వాగ్మినే నమః మహేంద్రాయ నమః వసుదాయ నమః వసవే నమః ఓం నైకరూపాయ నమః ఓం ఇంద్రూపాయ నమః ఓం ఓజస్తేజోజ్యుతిధరాయ నమః ఓం ప్రకాశాత్మనే నమః ఓం ప్రతాపనాయ నమః ఓం బుద్ధాయ నమః సుష్టాక్షరాయ నమః ఓం మంత్రాయ నమః ఓం చంద్రాంశవే నమః భాస్కరద్యుతయే నమః ఓం